इंडस्ट्री की वच्ची 16 ఏళ్ల వయసులోనే కుర్రకారును ఓపేసిన గొప్ప నటి ఆమె అంతకు మించిన అందగత్తె కూడా సినిమాల పరంగా ఎవరు అందుకోలేనంత ఎత్తుకు ఎదిగారు శ్రీదేవి ఇక పవన్ కళ్యాణ్ మాజీ భార్య రేణు దేశాయ్ కూడా సినిమాల పరంగా మంచి విజయాలను అందుకున్నారు కానీ వ్యక్తిగత జీవితంలో మాత్రం శ్రీదేవి లాగే చేస్తుంది ఈ ఇద్దరు హీరోయిన్ల మధ్య ఓ సాధారణ కామన్ పాయింట్ ఉంది అదే వారి జీవితాలను తలకిందులు చేసేసింది శ్రీదేవి వ్యక్తిగత జీవితంలో మాత్రం చాలానే పొరపాట్లు చేస్తుంది అందులో రెండు ఆమె జీవితాన్ని మార్చేశాయి అందులో ఒకటి తనకంటే పెద్దవాడైన బోని కపూర్ ను పెండ్లి చేసుకోవడం ఒకటైతే ఇంకొకటి పెండ్లి కాకుండానే ఆ వ్యక్తి పిల్లలకు తల్లి కావడం వీరిద్దరూ కలిసి సహజీవనం చేసి పిల్లలు పుట్టిన తర్వాత పెండ్లి చేసుకున్నారు దాంతో ఆమె జీవితంలో చాలానే ఇబ్బందులు పడాల్సి వచ్చింది రెండో భార్య అని ట్యాగ్ లైన్ వేసుకుంది శ్రీదేవి ఇక దుబాయ్లో ఆమె బాత్రూమ్ లో జారిపడి చనిపోయిన విషయం తెలిసిందే ఇక ఆమె బాటలోనే టాలీవుడ్ హీరోయిన్ రేణు దేశాయ్ కూడా పెళ్లైన పవన్ కళ్యాణ్ ను ప్రేమించింది పెండ్లి కాకుండానే పవన్ పిల్లలకు తల్లి అయింది ఆ తర్వాత పవన్ కళ్యాణ్ ఆమెను పెళ్లి చేసుకున్నాడు ఈ జంటకు ఇద్దరు పిల్లలు కూడా ఉన్నారు కాగా వ్యక్తిగత మనస్పర్ధల కారణంగా వీరిద్దరూ విడిపోయిన సంగతి తెలిసిందే ఇక ఇప్పుడు పవన్ కళ్యాణ్ మూడో భార్యను వివాహం చేసుకుని మరో బిడ్డకు తండ్రి అయ్యాడు ఇలా శ్రీదేవి రేణు దేశాయ్ ఇద్దరు కూడా పెండ్లైన వారితో సహజీవనం చేసి పెండ్లి కాకుండానే తల్లులయ్యారు అలా తమ కెరీర్ ను ఎంత స్టార్ హీరోయిన్స్ అయినా సరే వారి జీవితాలను వారే నాశనం చేసుకున్న వారిగా మిగిలిపోయారు హాయ్ హలో అందరికి నమస్కారం నేను మీ గాయత్రి ఆర్కే 9 టీవీని లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి అండ్ అలాగే సబ్స్క్రైబ్ కూడా చేయండి థాంక్యూ హాయ్ హలో నేను మీ స్నిగ్ధ ఆర్కే 9 మూవీస్ ని లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి అలాగే సబ్స్క్రైబ్ కూడా చేయండి థాంక్యూ హాయ్ అందరికి నమస్కారం దిస్ ఇస్ గీతా మాధురి లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు ఆర్కే మూవీస్ హాయ్ మన ఆర్కే 9 మూవీని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నేను మీ అనుష్రీ హలో గైస్ ఆసిమీరా ఆర్కే 9 మూవీస్ లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి పక్కన ఉన్న బెల్ ఐకాన్ ని ప్రెస్ చేయండి థ్యాంక్ యూ అందరికీ నమస్కారం నేను డాలియా ఆర్కే 9 ఛానల్ కి లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి